Hor kutugo haiya khe muna tong jora sikok rok to khoknani phan mano no mano, tabuk khai sal kwthang kwthang jora se kiriliya sikok rok nogo habwi manwi khogwi tongsio. Aguli amchaio chayawi no sikok khokrok bai manwi khokjakmani sikok rok buphuru nogo borok kwrwi abo mangsi kasimwi tongo. Kwraksa diporo Radhanagar Radha Madhav Club amchaio sikok rok nogo borok kwrwini jora nokni mobile khokna naimani, phiya nogo borok tongmani bagwi khogwi manliya. Je nogo mobile khokna thango, a nokphang nogo tongmani bagwi mobile khorok manliya, phiya mobile khokna phai hin sai manwi chiri khokmani bagwi amchaini borok rok sikok rokno romlaikha. Khoroknwini bisingo khoroksa kharkha tei khoroksa manjakha. Sikok rokni mung Suman Debnath, nok Abhoynagar amchaio, tei khoroksa Biswajit Debnath, nok Melaghor amchaio. Sikok rokno swngmani yagulo saimankha, kwrwngsa thaio borok samung khaina thangmani. Radhanagar Radha Madhav Club amchaio lai thangnai sal rogo bo kwbangma nokni manwi khwnwi kwmai thangkha, phiya sabo khok khoroksa borokno phano romwi manliya. Tini khai mobile khokna thangwi manjakha. Sikok rok bike bai khokna thangwi kharphuru khai drain o bike bai kwlai thangmani bagwi khoroksa kharkha tei khoroksa kharwi manliya. Bike number wngkha TR01 AP4538. Bike no amchaini borok rok swbai sukrumbai rikha. Patimungno twi mobile khokjaknai nokphang koktwma thumnani sai khwna rikha. Bo থেকে কথা না খা। ঘটনা তো আমি উপরে বাড়ি, উপরে থেকে রইছি। এরপরে তারা দুজন আইতে আমি দেখে রইছি। দেখে থাকার সময় তারা দুজন, আমি দেখতেছি তারা কিতা করতেছে। আমার ঘরে ঢুকে চাই, ঘরে কেউ লোক নাই। তারা কই আছে এমনি? এমনি তারা এমনি এদিকে আমার বাড়ির দিকে যাইতেছে আর কি দুজনে। আমার বাড়ির দিকে ঢুকে লোক আছে না, এদিকে তাকিয়ে তাকিয়ে দেখতেছি, ঘর খাইলা দেখে ঢুকে গেছে দুজনে। ঢুকে থেকে আমি কইছি, "কে রে ঢুকতেছে? তোমরা কি কেউ?" আমি উপরে আছি, আছি। এরপরে তারা দুজনে দৌড় দিতেছে। এরপর আমি চুর চুর চিল্লাইছি, এরপর সবাই বাইরে এসে ধরছে আর কি তারা। হ্যাঁ। আপনার নাম কি নাম? নাম? বিপিন দেববর্মা। এই জায়গার নাম? রাধানগর। হ্যাঁ। এই চুরির ঘটনা বাড়ি থেকে নিচে মোবাইল টোবাইল নিয়ে, হ্যাঁ। চুরির ঘটনা সম্বন্ধে পুলিশের ইনফর্ম করা হয়েছে নি? পুলিশে তো খবর দিতেছে, হ্যাঁ। এখন আসে না? না, আইতেছে না। আপনার নাম? বিপিন দেববর্মা। হ্যাঁ? বিপিন দেববর্মা। আপনি কি নিজস্ব বাড়ি না এখানে ঘর ভাড়া থাকে? নিজস্ব বাড়ি। নিজস্ব বাড়ি। হ্যাঁ। Mobile saboni? Ani bwsani. Amchaio manwi khwnwi khokjakmano twi amchaini khoroksa borok sakha, kokthumnairokno sakha, police rok tongmung sikok rokno kwrak majra riyawi phiyogwi rok hwnkhe phainai sal rogo amchaini borok police rokni bagwi khorang tisanai hwnwi. না, আধা ঘন্টা আগে, প্রায় আধা ঘন্টা হইব। আমি বাড়িতে তখন এদিকে চিৎকার চেঁচামেচি শুনলাম। শোনার পর বাইরে এসে, বাইরে এসে দেখলাম যে একটা ছেলে ওই যে দৌড়াই বাইরেতেছে আর লগে মহিলারা, পুরুষরা দৌড়াইতেছে, যে এসে এই ছেলেটারে ধরছে। আর যে মেইন চুরি করছে ভিকি, হ্যাঁ, দৌড়াই মোবাইলটা ফালাই বাইকে গেছে গা। যাওয়ার সময় বাইকটা ফালাই গেছে গা, বাইকটা নিয়ে যাওয়ার সময় পাইছে না। তো যাওয়ার পর এক্ষণে পুলিশ থানাতে আমি ফোন করছি, তারা আইতাছে এর মধ্যে, কইছে মাইরধুর না করার লাগে, মাইরধুর কিচ্ছু করা হইছে না। তো এখানে আজকে এটাই শেষ না, আজকে 15 দিন আগে, ঠিক সামনে তিনটা বাড়ি আগে, ঠিক দুপুরবেলা এইরকম টাইমে 51,000 টাকা লইয়া চুরি গেছে। তারপর এরপরের বাড়িতে দুপুরবেলা গ্যাসের সিলিন্ডার লইয়া রওনা দিছে। কিছুদিন আগে, আজকেতে 10 দিন আগে এখানেই এক মাছ উলাতে, এক সবজি উলাতে এইভাবে টাকা, মাছ, সবজি ছিনতাই হইয়া ভাগতাছে। তো এই পরিস্থিতি, মানে, তাও রাত্রি না, অন্ধকার না, সকাল না, ঠিক দুপুরবেলায় প্রতিদিন এই ঘটনাটা ঘটতাছে। তো আজকে এলাকার মানুষ এখানে সমস্ত মহিলারা থেকে শুরু করে পুরুষ, যুবক সবাই বাইর হইছে যে এই ব্যাপারটা যে সবাই মিলে এটা প্রতিরোধ করছে এবং তারা ধরছে। এখন আমরা এই সিদ্ধান্ত নিয়েছি, যদি এখানে এইরকম ঘটনা ঘটে, পুলিশ যদি ধইরা তারপর ছেড়ে দেয়, আমরা নিশ্চয়ই এটা নিয়ে এসে আমরা উপর মহলে কথা কমু। তো আমরা চামু যে যারা চুরি করছে, এই সূত্র, তারা হইছে সূত্র, যে চোরগুলি ধরা পড়ছে, তারা ধইরা প্রত্যেকটা চুরির ঘটনা যাতে খুঁজে বাইর করে এবং এই নেটওয়ার্কে কে কে আছে, শুধু চুরির মধ্যে না, তারা ড্রাগস বিজনেসের মধ্যে, তারা বিভিন্ন ধরনের নেশা সামগ্রী বিজনেসের মধ্যে তারা জড়িত। তো সবগুলি নিয়ে এসে যাতে এই দিকে একটা সূত্র, একটা ফর্মুলা, এখান থেকে ধরে তারা যাতে সবগুলি বাইর করে, এটি প্রশাসনের কাছে অনুরোধ থাকবো আর কি, আপনাদের মারফত। ধন্যবাদ। তুমি কই আছো বাড়ি থেকে? কাজে। হ্যাঁ? কাজে। কোনখানে? কাজ বরজলা, আমি আছি বাইরের বাড়ি। তো তোমার বাইক কিতা হইছে? হ্যাঁ? বাইক কিতা হইছে? বাইক এরা চুরি করে তো দিছে দেখে ভাঙে গেছে। কি জিনিস চুরি করছে? মোবাইল বলে চুরি করছে। কার? ওইদিকে। তোমার নাম কি? আমার নাম বিশ্বজিৎ দেবনাথ। বাড়ি কই? বাড়ি মেলাঘর। এখানে কোনখানে কাজ করতে আসে এদিকে? এখানে কাজ করি বরজলা, আমি ওই ভাড়া থাই যে ভাড়া বাড়িত আইয়া পরে দিয়া এর লগে যাই। তোমার লগে তাহলে তুমি চিনো নি? তার বাড়ি কোনখানে? ওই তো অভয়নগর। তার নাম কি? সুমন দেবনাথ। জোরে কো, স্পষ্ট করে কো।